지금 초3인 여자아이입니다. 전 남친이 있는데 요즘에 제 남친 같지가 않아요. 원래 제 남친은 바람을 피웠습니다. 하지만 남친이 저 말고 따로 사귀던 애랑 헤어진 걸 알았는데요. 하지만 남친은 따로 여친이 또 있더라고요. 근데 그건 좀 괜찮았어요. 많이 있어서. 하지만 이걸로 끝나지 않았어요. 제 남친은 또 다른 애를 좋아한다고 들었습니다. 이제 어떡할까요? 네, 사연 잘 들었습니다. 저도 만약에 제 남친이 그러면 많이 속상할 것 같아요. 저는 그 남친분보다 인연님이 더 아까우신 것 같아요. 냉정하게 들리실 수 있지만 저는 헤어지는 게 더 나을 거라고 생각이 드네요. 그럼 이번 영상은 여기까지입니다. 여러분들은 어떻게 생각하시는지 댓글로 알려주세요.